నీ రాజు మామూలు రాజు కాదు. నీ రాజు ఘనత గల రాజు. నీ రాజు సాధారణమైన రాజు కాదు. బలో క్రీస్తు మహారాజుకి, పాపుల రక్షకుడికి, రోగుల వైద్యునికి, రాజులకు రాజుకి, ప్రభువులకు ప్రభువుకి, సర్వోన్నతమైన స్థలములలో, సర్వోన్నతమైన స్థలములలో, సర్వోన్నతమైన స్థలములలో రానున్న రాజుకే, రోగుల వైద్యునికి, మన పాపం పోవాలంటే, మోక్షరాజ్యం కలగాలంటే, పరలోకానికి చేరాలంటే, బలో క్రీస్తు మహారాజుకే, ప్రభు పేరట వచ్చేవాడు, ప్రభు పేరట వచ్చేవాడు సర్వోన్నతమైన స్థలములలో, సర్వోన్నతమైన స్థలములలో బలో క్రీస్తు మహారాజుకే